สังฆัง อะภิวาทะนะโน กราบพระพุทธเจ้าองค์เงาผู้เปี่ยมคุณ คารวะน้อมธรรมะภาคคำสอน อีกพระสงฆ์ผู้ทรงศีลได้พากเพียรสืบลงแนว รัตนังแก้วสามประการนั้น สิ่งสา 10 นิ้วของผู้ข้าปานุน้อมคะแนบเนา ต่อจากนี้ข้าพระเจ้าสิได้เล่านิทานก่อน ตามคำสอนพระสัทธาศาสดาองค์ดำ ได้แก่ธรรมที่เฮียนแล้ว ได้แก่ธรรมที่เฮียนแล้วมาเป็นแนว เพื่อเผยแผ่โยมพ่อโยมแม่ทั้งญาติพี่น้องผู้ข้าของอยู่วงการ ธรรมพระองค์นั้นเลิศล้ำยากสิกล่าวพรรณนา ผู้ปัญญามหาศาลจังวิจารณ์เห็นแจ้ง สามารถแปลงไขสีจารณีให้กระจ่าง ผู้ปัญญาเบาบางเส้นหลังข้าพระเจ้าสิบกพร่องและป้องแป้ว จังได้คารวะแก้วขมาโทษพระจอมไตร ขออภัยอโหสิบาปจะมีขันมากวง จังบ่ความมองมัวอยู่ในใจสิ้นสวง สิ่งทั้งปวงให้ส่องแจ้งแสดงได้ดังประสงค์ แสงพระธรรมให้หุงมุงกลางหมู่มหาชน ให้เป็นผลกำไรงามดังตาพือลือลำ ถือพระธรรมใส่เลื่อมประคองตนตามมี เทศน์มหันต์นิหอนสูญเสียงให้สงสัย คำผู้ข้านั้นคิดไว้หวังประกาศให้สมหมายคาดที่หลาย คือคำก่อนสิมวนในใจกว้าง สิ่งทั้งปวงอย่ามาของ สนองไว้ให้ไหลเดือน เหมือนดังพรแต่ฟากฟ้า สวรรค์ให้ ทรงสนองนานาพระคุณ น้อม เสร็จจากคารวะไหว้สามหน่วยพระจอมไตร ขออภัยศรัทธาโยมผู้ฟังเที่ยงเทศนาวันนี้ เสียงบ่ดีก็ตามถอนให้ฟังก่อนกระแสภาค หากสิ้นบ่ได้พระธรรมข้อที่สิเอา อาตมาเป็นผู้เทศน์ก็หากเป็นผู้เว้า เจ้าเป็นผู้ฟังตาม อันใดดีอันใดงามให้แนบในใจน้อม สิ่งใดปลอมเปื้อเปื้อนสมควรให้ถิ่มปล่อย สิ่งเล็กๆ น้อยๆ ปนเปื้อนให้ปล่อยไป อาตมาเป็นผู้เทศน์เปรียบคือคนขึ้นต้นไม้ สั่นหมากตกลงดิน ผู้เก็บกินก็คือโยมรับประทานทั้งขาย หมากมีหลายเต็มพื้น มีทั้งดีและทั้งเน่า ผู้สลาดได้เก็บเอาผลที่ดีเท่านั้น นั้นแม่งแป้วให้ลาเสีย สิได้บริโภคเนื้อนั้นมวลมากบริสุทธิ์ จั่งว่าเฮาชาวพุทธเหตุได้ผลควรยอง หมู่ญาติโยมผู้มาล้อมฟังก่อนให้ฮู้บ่อน เป็นคำสอนของพระพุทธเจ้านำมาเว้าเพื่อฝากฝัง การฟังธรรมจิตใจให้ต่อตั้ง อย่าประมาทดื้อยามเด้อพ่อเด้อ เด้อแม่เด้อ ไผทำตามศีลผลประโยชน์มีสิดีล้น อย่าได้สารวนยุ่งเรื่องนานาปัญหาโลกโศก เฮาได้พบพ้อพระธรรมข้อที่เพิ่นสอน เชื่อว่าความเดือดร้อนนั้นเป็นเรื่องธรรมดาเนาะโยมเนาะ ผู้เกิดมาสิ้นภพบ่อาจหนีไปพ้น มีหรือจนสุขทุกข์นั้นมานำกัน ไผกะทราบเพิ่นหากว่ามีลาภกะเสื่อมลาภ มียศเสื่อมยศได้ เป็นคำขอเทศนา ผู้เพิ่นรวยล้นฟ้าบ่อึดอยากสินทรัพย์ บัดถึงคราวมอยมาบกะปล่อยปละละ มียศถาบรรดาศักดิ์บริวารแน่นแน่ ตายแล้วเขาเนาะปล่อยแท้ ไฟไหม้เจ้าผู้เดียวละนา ศรัทธา น้อม นี่ละโลกดุมเบี้ยว ผู้มาเที่ยวตระการตา หลอกประสาให้เบาใจแล้วใฝ่ฝันจนหลงเฟิง หลงละเมอเฮามัวแล้วเพ้อตัวหมุนอยู่ ส่วนว่าท่านผู้ฮู้บ่คาข้องแต่อย่างใด พุทธองค์สอนสั่งไว้ชาวโลกได้ต้องตึกให้แนบนำลำเนื้อ เหตุและผลควรใส่แหง เพิ่นให้ทำดีไว้ ทำจิตใจให้สะอาด เด้อพ่อเด้อ เด้อแม่เด้อ อย่าประมาทอย่าห่วยกลัวย้านบาปได้เว้น เจตนางดเว้น เบญจภาคปาปัง คือปัญจศีลห้าประการในวางเว้น ศีลห้าเป็นแนวค้ำให้โลกาตั้งเที่ยง ขาดศีลห้าโลกต้องเกลี้ยง สลายลงดังพรวนแปร ฮักษาศีลจั่งสิแก้ ความไหววนทั้งหลาย ยุงมือ ตึกตองคิงคากจั่งสิเห็นตามนี้ ผลบาปมีก็โดยแท้ ผลบุญก็โดยหลัง ญาติสัง ลภเต ภิสัง ตาภิสัง ลภเต ผลัง หว่านพืชหยัง ผลก็ได้จั่งซี้ดอกจริงแท้เจ้าแน่นอน ไผทำดีก็บ่เดือดร้อน โลกก็สอนสรรเสริญ ขอเชิญชวนทำดีจั่งสิมีคนยอง อย่าทำหมองหรือทำชั่วสิเสียตัวให้ค้าน ร่างกายกายา หาราคาบ่ได้ นั้นมีไว้ก็เปรียบปาน นี่ละญาติพี่น้อง ทำบาปสิเดือดร้อน สิเคืองก่อนให้แก่ตน ทำบาปแล้วอย่าคิดว่าสิพ้น นั้นผลบาปนำสนอง บาปที่ปองใจสิแนบเนา นำเจ้า คือหลังเงาเทียมข้างบ่เคยวางปากปล่อย แม้นสิย่างสิวิ่งเงานั้นกะแล่นนำกะย่างนำ แม้นสิมุดลงนี่อยู่น้ำเงากะมุดตามไป เข้าห่มได้เซาผ้ากะอยู่ดอมโดยแท้ เทศนาเป็นกลอนแลกระแสเสียงสรรเสก ฝากเป็นเอกลักษณ์ไว้